ถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมผู้ฟังทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงตี้วัดฝายหิน ตำบลสุเตพ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดเสียงธรรมะหื้อญาติโยมได้ฟังกั๋นในเวลานี้ และพร้อมกั๋นนั้นเจริญสุขเจริญปอน ญาติโยมญาติธรรมสาธุชนตี้ติดต๋ามฮับฟังอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของต้านเจ้าตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคลร้องยาว เฟซบุ๊กของ 104 ธรรมะคลายเครียด ตลอดจ๋นเฟซบุ๊กหลายๆ เฟซบุ๊กตี้ตางแฟนรายก๋าน หรือว่าตี้เป๋นเปื้อนๆ กั๋น ได้สดับฮับฟังแล้ว ก็ได้ปากั๋นกดแชร์ กดไลก์ ส่งสัญญาณเสียงธรรมะสู่ญาติธรรมในกลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังเสียงน้ำธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้าอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมมาปบมาปะกับญาติโยมศรัทธานาบุญเป๋นประจ๋ำกู้เจ๊า ยกเว้นปี้น้องตางเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ก็ต้องขอกราบขอบพระคุณในเมตตาปารมีธรรม โดยเฉพาะต้านผู้อำนวยก๋านแม่ข่ายหลักก็คือ ต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. หรือว่าผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน อันเป๋นแม่ข่ายหลัก ได้ถ่ายทอดสัญญาณเสียง และก็ได้ดูแลในด้านเทคนิคเครื่องส่งเป๋นประจ๋ำ ขัดข้องอันใดก็ส่งไปขอเมตตาต้านเจ้าได้แก้ไขได้ดูแลหื้อตลอด และพร้อมกั๋นนั้นก็ขอกราบขอบพระคุณในเมตตาปารมีของต้านเจ้า ต้านพระครู ต้านผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย อันนี้ก็ได้ร่วมกั๋นมาเมินนักแก ได้ฮับลิงก์สัญญาณจากวัดฝายหินมาตางโซนเหนือ โซนตางแม่ริม ตางแม่แตง ตางเมืองป๊าว ตลอดจ๋นตางสันทราย แล้วก็ไปตางสะเมิง สามคลื่น อันนี้ก็ต้านเจ้าผู้อำนวยก๋าน ต้านพระครูผู้อำนวยก๋านวัดหนองก๋าย ซึ่งเป๋นตุ๊เจ้านักพัฒนา เป๋นตุ๊เจ้าหนุ่มไฟแรง ตี้พร้อมในด้านก๋านเผยแผ่ด้านสาธารณูปการมาโดยตลอด หลายๆ งานหลายๆ ด้านตี้ต้านเจ้าได้กระตำมา บ่เต้าแต่นั้น ตางสถานีวิทยุขวัญใจ๋ตางเจียงใหม่ อันมีสถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา โดยต้าน ผอ.ต้อม ก็ได้ลิงก์สัญญาณหื้อญาติโยมได้ฮับฟัง ซึ่งสถานีวิทยุ CM77 นี้ก็เป๋นสถานีวิทยุตี้ถ่ายทอดในด้านศิลปะวัฒนธรรมวรรณกรรมต่างๆ ของตางล้านนา สาระน่าฮู้ต่างๆ นำมาอู้มาเล่าหื้อญาติโยมตังหลายตลอด บ่เต้าแต่นั้น ตางจังหวัดเจียงฮายก็ได้ฮับเมตต๋าจากต้านเจ้าอาจ๋ารย์พระครูสุธีสุตตะสุนทร ต้าน ผอ.สถานีวิทยุวัดพระแก้ว หรือว่าสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย พร้อมทีมงานในด้านเผยแผ่ ก็ได้นำเอาเทปรายก๋านไปออกไปเปิดออกอากาศหื้อญาติโยมได้ฮับฟังกั๋นในยามค่ำยามคืนมาตลอด ก็ต้องขอกราบขอบพระคุณ ขออนุโมทนาบุญกับต้านผู้อำนวยก๋านตลอดจ๋นญาติธรรม ญาติโยม สาธุชน ผู้ฟังตี้ได้ติดต๋ามฮับฟังมาโดยตลอด บ่เต้าแต่นั้นก็ขอบคุณทุกท่านตี้ได้ติดต๋ามฮับฟังแล้ว ได้โทรศัพท์เข้ามาร่วมรายก๋านก็ดี หรือขอบคุณยิ่งก็คือได้สละเวล่ำเวลามาเยี่ยมมาเยือนมาแอ่วมาร่วมบุญกุศลตี้วัดวังสิงห์คำโดยตลอด ก็ต้องขออนุโมทนากับทุกท่านตวย ก็ปะกั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์แล้วนะ เวลามันผ่านป๊นรวดเร็วว่องไว ป๊อบแป๊บป๊อบแป๊บก็เดียวกับวันพระวันศีล ป๊อบแป๊บป๊อบแป๊บก็เดียวกับวันสุดสัปดาห์นะ มันไปโวย แล้วก็ก๋านเวลาป๊นโวย ก็เดียวก็จะหมดวัน ก็เดียวก็หมดคืน จากวินาทีเป๋นนาทีเป๋นชั่วโมง เว้ย อย่างตี้อาตมาภาพเกยได้อู้ ครูบาอาจ๋ารย์เกยบอก ต้านตังหลายลองสังเกตผ่อ ปี๋นี้พุทธศักราช 2563 เนี่ย เดือน 4 จะมีสองเตื้อ เปิ้นฮ้องว่าถ้าเป๋นภาษากีฬาเปิ้นฮ้องน็อกรอบ เดือน 4 เป็ง ปี๋นี้วันตี้ 9 มกราคมตี้ผ่านมาก็เป๋นเดือน 4 เป็ง แล้วก็ลองไปเปิดปฏิทินผ่อ วันตี้ 29 เดือนธันวาคมก็จะเป๋นเดือน 4 เป็งนะ อย่างกำต๋ำนายตายตั๊ก กำบอกเล่า เปิ้นว่า สิ่งตี้บ่หันก็จะหัน สิ่งตี้บ่ฮู้ก็จะฮู้ สิ่งตี้บ่เกิดก็จะเกิด โลกเฮามันมีอะหยังต่างๆ ตี้มันเกิดขึ้น เพราะฉะนั้นก็อย่าได้ประมาทในชีวิต ในความเป๋นอยู่ อย่าไปหลงระเริงกิ๋นๆ อยู่ๆ นอนๆ นั่งๆ หรือว่าลูกหลานเยาวชนคนปัจจุบันนี้ก็เหมือนกั๋น อย่าไปเป๋นคนขี้เกียจขี้คร้าน หลังด้านเอนยาน เมาก็อยู่หน้าจอโทรศัพท์ เมาก็นั่งคุยนั่งเล่นเน่อ แล้วถ้าเหตุก๋ารณ์ตังหน้านี้มันซ้ำจะรุนแรงขึ้นติ๊กๆ อะหยังจะเกิดขึ้นเฮาก็ยังบ่ฮู้ เปิ้นว่าต๋ามีหน้า ผ่อหน้าบ่หัน อย่างเนี้ย อย่างโลกปัจจุบันเนี่ย บ่มีใผตี้กึ๊ดโลก ว่าโลกมนุษย์เฮาจะประสบจะอี้ นอกจากพระอริยสงฆ์ครูบาอาจ๋ารย์ต๋นบุญ อันมีพุทธเจ้าเป๋นต้น ตี้เปิ้นได้ต๋ำนายตายตั๊กไว้ ก็นั่นน่ะเปิ้นจะฮู้เหตุก๋ารณ์ตังหน้า แต่เฮามนุษย์เจ้าข้าเดินดินนี่ยังบ่ได้สามารถตี้จะฮู้ หยั่งฮู้ล่วงหน้าได้ ว่าอะหยังจะเกิดขึ้น เพราะฉะนั้นจะไปเมาประมาท หมั่นขยันหมั่นเพียรไป โดยวิริยะอุตสาหะความภาคเพียรไป ทำก๋านทำงาน เก็บหอมรอมริบ แบ่งเป๋นสัดเป๋นส่วน ดังตี้ครูบาอาจ๋ารย์เปิ้นได้แนะได้นำ ดังตี้ป้อตี้แม่บรรพชนเฮาได้บอกได้กล่าว แม้กระทั่งสตางค์ แม้กระทั่งปัจจัย ตี้เฮาเซาะหาได้ เปิ้นก็บอกหื้อได้แบ่งเป๋นส่วนเป๋นส่วน อย่างตี้เปิ้นว่าเอาขว้างลงเหว เอาเลี้ยงตั๋วเก่า เอาขว้างลงเหว อย่างเนี้ย ตี้เปิ้นบอกไว้อะ ก็คือเอาเลี้ยงป้อเลี้ยงแม่เหียส่วนนึ่ง เอาฝากฝังไว้ดูแลตั๋วเก่ายามเจ็บไข้ได้ป่วยส่วนนึ่ง เอาทำบุญส่วนนึ่ง เลี้ยงตั๋วเก่า เลี้ยงครอบเลี้ยงครัว เลี้ยงผัวเลี้ยงเมีย เลี้ยงลูกเลี้ยงเต้าเหียส่วนนึ่ง แบ่งไว้ อันตี้สำคัญนะก็หื้อมันเหลือ บ่ใจ้ว่าได้ 100 จ่าย 120 แปะของเปิ้นแหม 20 วันพูกแหมเพิ่มขึ้น เพิ่มขึ้น และอันตี้บ่ฮู้จักเซาะว่าหากิ๋นแหมซ้ำยิ่งเน่อ เมากะเล่น เมากะหนัว เมากะกิ๋น กิ๋นแอ่วๆ สำบ่าเลเทเมา บ่เก็บบ่หอมรอมริบไว้ จะไปเปิ้งกับป้อกับแม่ วันนึ่งหากป้อแม่มีอันต้องจากเฮาไปเล่า ใผจะมาดูแล หวังจะเปิ้งปี้เปิ้งน้องก็ลำบาก เปิ้นว่าเปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ เปิ้งตั๋วเก่าเฮานั้นไซร้ละดีตี้สุด จะเปิ้งตั๋วเก่าเฮาได้จาใด ก็ฝากไว้นำไปกึ๊ดพิจารณาเน่อ กับญาติโยมลูกหลานต้านเต้า เยาวชนคนดีตี้ฟังอยู่ สถานก๋ารณ์ต่างๆ ในตางธรรมชาติ เปิ้นก็สอนหื้อเฮาได้ฮู้ สอนหื้อเฮาได้นำไปกึ๊ดพิจารณา แล้วก็เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ซึ่งได้เตสน์เตสนาจบไปละนึ่งผูก ผ่านไปละนึ่งต๋อน ก็ต้องขอสุมาอภัยกับญาติโยมตังหลายตวย เนื่องจากก๋านเตสน์อาจจะบ่ปะติดปะต่อกั๋น บางวันก็จะเป๋นแห้ง แห้งในตี้ก็คือเป๋นเทป บางวันก็เป๋นสด แต่ส่วนมากก็จะเป๋นรายก๋านสด ทั้งนี้และทั้งนั้นก็เพราะว่า ปัจจุบันนานี้มันเป๋นอากาศเปลี่ยนแปลง โรคภัยก็นัก ประกอบกับมลภาวะเป๋นพิษก็หลาย สุขภาพร่างก๋ายก็บ่ได้อยู่ตี้เก่าเนาะ บ่ว่าจะเป๋นผู้เฒ่าผู้แก่ บ่ว่าจะเป๋นวัยกลางคน บางเตื้อก็อ่อนก็หิวก็เพลีย ยิ่งเปิ้นฮ้องว่าคนยุควัยทองอะ อันนี้วัยทอง มันว่าผะนะ ประสบกับตั๋วเก่าพ่อง อายุ 50 ป๋าย 60 ป๋ายขึ้นไปนี่ ก๋านจ๋ำวัดจ๋ำวาก็ดี ก๋านหลับก๋านนอน ยิ่งอี่ป้ออี่แม่คนเฒ่าคนแก่เฮานี่ นอนเมื่อคืนมันจะหลับๆ ตื่นๆ เปิ้นฮ้องว่าหลับไม่สนิท หลับบ่อิ่ม เนี่ย ก็ทำหื้อร่างก๋ายอ่อนเพลีย ทำหื้อเป๋นหิวเป๋นนี่ไป บางเตื้อก็เมื่อคืน ถ้านอนจ๋ำวัดหรือว่านอนเจ๊า มันก็จะตื่นเจ๊า สะดุ้งตื่นเจ๊า ประมาณสักเตี้ยงป๋าย ตี 1 นี่ตื่นละ ตื่นแล้วก็จะนอนบ่หลับ ปิ้นไปก็ปิ้นมา กว่ามันจะไปหลับหำกำกะปุ้นน่ะ ตี 4 ตี 5 ดีลุกละ เหล่านี้เป๋นต้น ซึ่งใผบ่เกยฮู้ก็จะบ่ฮู้ว่ามันเป๋นจาใด แต่ในช่วงวัยกลางคนขึ้นไปนี่จะฮู้ดี เพราะฉะนั้นก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ต้านเจ้าตวย บางเตื้อตื่นมาก็มีภารกิจไหว้พระสวดมนต์แล้ว ญาติโยมมาทำบุญพ่อง อย่างยิ่งช่วงเนี้ยนี้ เฮาได้ประกาศหื้อญาติโยมมาทำบุญทยอยกั๋นมา บางเตื้อก็ต้องหื้อศีลหื้อปอน เพราะฉะนั้นก็แจ้งหื้อญาติโยมตังหลายเน่อ ถึงแม้นจะแห้งจะเปียะจะจุ่มจะใดก็ฟังไปเต๊อะ ล้วนแล้วแต่เป๋นธรรมะ ฟังแล้วฟังแถม ซ้ำแล้ว ซ้ำแล้วซ้ำแถมซ้ำดี จะทำหื้อเฮาได้ฮู้เรื่อง สุวรรณพรหมาในต๋อนตี้แล้ว มาเถิงยังตี้เจ้าสุญโญ สุริยะสุญโญ หรือไอ้สุญโญ ไปเซาะ ซึ่งเขาได้ลูกเขาได้เมียไว้ เพราะว่ามากึ๊ดว่า เอ๊ะ เมื่อป้อแม่ต๋ายไปก็ดี ใผจะมาดูแลเฮา ไปเซาะหา ใผก็บ่ค่อยได้สักคน แม่ญิงตังหลาย บ่ว่าจะเป๋นแม่ฮ้างนางสาว แม่ม่าย แม่หยังก็ได้ หันปบปากั๋นหนีหมด บ่มีใผใค่อู้ใค่เอ่ยใค่จ๋าตวย จ๋นกระทั่งในต๋อนตี้แล้วนี่ สุญโญได้ฮู้ว่าป้อเศรษฐี ซึ่งเป๋นผู้ตี้มีสมบัติเข้าของนัก หลายโกฏิหลายตื้อ มีทาสข้าใจ๊ก็นัก ป้อเศรษฐีประกาศจะขายข้าใจ๊ นะ มีนัก ใผใค่ได้ก็ลองไปผ่อ เจ้าสุญโญ ซึ่งก็ได้ฮู้ข่าวสารอันนี้ก็ฟั่งไป ไปเซาะไปถามป้อเศรษฐี แล้วก็หมู่ข้าทาสของป้อเศรษฐี ปอได้ยินว่าป้อเศรษฐีจะขายหื้อกับสุญโญคนจายนี้ บ่มีใผเต๋มใจ๋ตี้จะไปสักคน ซ้ำมาบอกว่า เออ ป้อเศรษฐีเจ้า ถ้าป้อเศรษฐีจะขายข้าเจ้าตังหลายเขานี่หื้อเจ้านี่ ขอต๋ายเหียดีกว่า เอ้ยโล มีใผไปสักคน ขี้ไร้สุญโญก็มา โอ้ โขดพ่อง อะหยังเฮาเป๋นคนจะใด คนใดก็บ่ใค่อยู่ คนใดก็บ่ใค่ปะใค่ได้สักคน มันเป๋นอะหยัง ทั้งๆ ตี้พยายาม เปิ้นใค่ได้คนมีกา ก็สุญโญก็เซาะสตุ้งสตางค์ เก็บหอมรอมริบไว้ แล้วก็เซาะผ่อไป ตอนตี้แล้วมาเถิงตั๊ดตี้นี่ ลองผ่อว่าสุญโญจะประสบความสำเร็จก่อ จะเยียะจาใดต่อ ก็ขอเจริญปอน สาธุชนญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมาในผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าอยู่ดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาเถิงผูกถ้วนตี้สองแล้วเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ต๋ามก๋านละควรจา ใจ๋ติดสอดต๋ามธรรม ย่อมจักนำป๊นจากตางตุ๊กข์ยากเคืองขี อานิสงส์มีมากกว้าง บ่อาจอ้างไขปัน ก๋านดับขันธ์กล้าพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี สวัสดีจื้นจ้อยในผาสาทซอยเจียงคาน เหิงเมินนานหลายหลากปันปี๋ ปากเป๋นตรากั๋นไกลกล้ากรอยกลาด จากผาสาทเมืองคน จากผาสาทเมืองบนมาเกิดเป๋นคนลุ่มฟ้า พญากล้าเรียวไว จักเฮียนใดก็ได้สมดังใฝ่ใจ๋หมาย โรคาหลายพยาธิบ่มาปาด อินทรีย์สมบัติมีบ่ไร้ ดูตั้งใจ๋เตตาน สุขสำราญค่ำเจ๊า ตราบต่อแก่เฒ่าชรา บัดนี้แลนา บัดนี้จักจ๋า จักจี้ได้ฮู้ถี่ต๋ามมีเถิงจายเคืองขี จวะสุญโญ ตั้งแต่เดินโขดันเถื่อน บ่มีเปื้อนปอสอง ดันลงหนองห้อมห้วย บุญป่ากล้วยเลียบนาตี้ข้ามดงรี ป่าไม้ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า กัจจินุโข โพโตกุสลัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ศีลบ่เศร้าขาวใส กันว่าเจ้าสุญโญไปเตียวไต่ดันป่าใหญ่ดงรี ลูกไม้มีหลายหลากต๋ามใจ๋ หากจักกิ๋นหล่นต๋ามดินมากเต้า เจ้าก็เก็บกิ๋นต่างเข้าเตียวไป กันว่าค่ำตี้ไหนนั้นไส้ ก็ขึ้นต้นไม้เซานอน เถิงวันอ่อนรุ่งเจ้าก็ไต่เต้าผันผาย ได้ 15 วันบ่เศษ ก็ไปรอดสู่เขตป้อระเส ศีลงามดีบ่ได้มีจื้อไว้ว่าสิปะวิจา จึ่งเข้าไปหาก้มเกล้าน้อมไหว้เจ้าป้อระเส แล้วไขกำดีอ่อนอ้อยว่าต๋ามบาทถ้อยบาลีว่า กัจฉินุโข โพโต กุสลัง กัจฉิโพโต อนา มะยัง กัจฉิอุญเฉนะ ยาเปทา ดังนี้ว่า ข้าขอน้อมไหว้พระบาทไท้บุญมี ต้านยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด โรคาภัยพยาธิบ่มาปาดในตั๋ว คือว่าเจ็บหัวปวดไข้ จุมลูกไม้หัวมัน ยังปอฉันต่างเข้า สัตว์ป่าเศร้ามีหลาย เหลือบยุงก๋ายบินผ่าน ลิ้นลายสวรรค์เหลือดง งูบ่หลง สอดล่าจุมสัตว์ป่าตั๋วฮ้าย บ่ต้องภายมาหา จะหรือว่าอันตี้นั้น เจ้าสิปะวิจาระสี จึ่งไขกำดีตอบถ้อย เซิ่งเจ้าหน่อน้อยสุญโญ ว่าเฮาสุโขค่ำเจ๊า บ่โศกเศร้าก๋านใด โรคาภัยหายหาด บ่มาปาดในต๋น สัตว์ภัยสนหลายหลาก เมตต๋าหากแล้วหนีไป ยุงหิ้นไห้มีหลาย มันบ่ก๋ายมาใก้ บ่ห่อนได้เครื่องขี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงตาน ยังปอฉันต่างเข้า เจ้าหน่อเนาบนนา สันได้จะมาฮอด ดันเตียวสอดดงเขียว ตั๋วคนเดียวดันเถื่อน บ่มีเปื้อนสหาย ต๋นค่ำใจ๋น้อยอ่อน บ้านเจ้าอยู่บ่อนแดนใด อยู่ใก้ไก๋ต่างเตศ โขงดาวเขตปุรี จื้อเจ้ามีนามกล่าวไว้ เจ้าใฝ่ จื้อเจ้ามีกล่าวถ้อย เจ้าใฝ่ห้อยสังจา จุ่งใค่จะบอกกล่าว หื้อฮู้ข่าวต๋ามแนวแด่เต๊อะนา ตี้นั้นเจ้าสุญโญหนุ่มน้อย ก็ตอบถ้อยขีญา ลำดับมาแต่เก๊ามาสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด จีดงไพรผู้เฒ่า ฟังกำเจ้าไขมา ยินคุณนาบ่น้อย จึงตอบถ้อยไขปัน ว่าเจ้าอย่าได้ผันสอดลา จุ่งอยู่ป่าดงดำ บำเพ็งธรรมจะใจ๋ เปื้อหื้อได้เจยบาน คนสามานมวลหมู่ อันค้างอยู่โลกา พ้องอนาถากั้นอยาก ตุ๊กข์ลำบากเคืองขี พ้องก็มามั่งมีหลายหลาก ต๋ามกรรมวิบากของใผมัน จักมาตันตอบใส่ หื้อได้หายเคืองกา พ้องเกิดมาแต่น้อย เปียธิจ่องหอยเบียนต๋น บางพ้องเป๋นคนต๋าบอด บ่แจ้งรอดเล็งหัน พ้องก็มาหูตันหนวกใบ้ บ่ห่อนได้ยินสัง พ พ่องมีเนื้อหนังแผกเบา ลายดังเต่าและตกโต พ่องปาโลปากแหว่ง พ่องแขนขาแข้งมือด้วน บ่ล้วนถ้วนต๋ามดี อนิจจัง มีบ่เตี้ยง ฮู้ความเงี่ยงไปมา ฮู้ชราเฒ่าแก่ เปียธิแผ่มีหลาย พ่องก็ต๋ายยามน้อย พ่องกราดกร้อยยามเมื่อชรา บ่มีใดเตี้ยงมั่น จุ่งกึ๊ดดันต๋ามธรรม กั๋นเจ้าบ่นำไปจาก เฮานี้หากยินดี กั๋นเจ้าฤๅษีกล่าวแล้ว เจ้าหน่อแก้วสุญโญ ก็น้อมหัวก้มกล่าวไขต้านเล่าขีญา ว่าข้านี้นาจมจื้นปีติตื่นเจยบาน ขอเจ้าทรงญาณสอนกล่าว หื้อฮู้ข่าวกองดีแด่เต๊อะนา ปัฏฐายะ แต่นั้นไป ไปนา เจ้าหน่อลาสุญโญ ก็ปัดปัวอุปัฏฐากเจ้าบุญมาก ฤๅษีเผือกมันมีบ่ไร้ ตังลูกไม้หลายหลาม สุกแดงงามหอมหื่น ก็หามายื่นยอถวาย หื้อเจ้าบุญผายตี้ไหว้ ตังน้ำใจ๊และน้ำชัน ไม้สีฟันและผ้าผ่อน บ่หื้อหย่อนอันใด อุปัฏฐากไปค่ำเจ๊า บ่หื้อต้านเจ้าเคืองขี ส่วนว่าเจ้าฤๅษีตี้ไหว้ หากฮู้เหตุได้หลายประก๋าน โดยทรงญาณวิเศษ ว่าต๋นบ่อาจป๊นจากเขตตางต๋าย ส่วนว่าเจ้าบุญผายน้อยอ่อน กำมาสอนตวยตาน เตี้ยงผายผันจากห้องไปสู่ห้องแดนไก๋ เยียวมีภัยบ่น้อย เจ้ายอดซอยฤๅษี มีศีลดีขวาดฮู้ เต้าดักอยู่ได้ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้ พระตี้ไหว้ฤๅษี ไขกำดีบอกเล่าแก่หน่อเจ้าสุญโญ อันปัดปัวอยู่ไก๋ หื้อฮู้ได้ขีญาว่าดูรา เจ้าบุญนาเหยกลิ่นกู ตั้งเจ้ามาอยู่เหิงนาน ป้อก็หากสุขบานหลายหลาก ตั้งเจ้าอุปัฏฐากเฮามา ป้อนี้นาจักปั๋นไม้สีฟันวิเศษ ต๋ามเก๊าเหตุขีญา ว่าเป๋นของอินตาเจ้าฟ้า อันลงสู่หน้าเมืองคน ปั๋นยังต๋นคู่เก๊าสืบแต่ต่อเล่ามานาน บุญบันดาลส่งยู้ได้มาอยู่กับต๋นป้อ จักปั๋นต่อหื้อเจ้า อันอยู่เฝ้ารุมรา ไม้สีฟันนี้นา บ่โหดมีประโยชน์นำหนา คือว่าเจ้าผาถนาใคร่ได้ของโลกใต้อันใด เจ้าจุ่งไปจิ้มไก๋ก้อนหินใหญ่ภูผา เอาไม้สีฟันมา เอาไม้สีฟันมาแล้วสีกั๋นน้ำหลายมีแล้วใส่ จุ่งขากถมใส่บนดิน จักโสมอา จีนกู้เจื้อ ดังใฝ่เอื้อผาถนา ตาปะสาผู้เฒ่าบอกจี๋เล่าไขปัน แล้วเอาไม้สีฟันหื้อเจ้าน้อยเนตรบัดเดี่ยว เจ้าสุญโญเร็วก้มกล่าวไหว้เซิ่งเจ้าบุญหนา ฮับไม้สีฟันมาบ่จ๊า ก็มีหั้นแลนา ก๋านว่าเจ้าได้ไม้สีฟันวิเศษ ก็มีจิตเจตสงสัย บ่เจื้อใจ๋กำถ้อย ว่าไม้สีฟันน้อยอันนี้ จักดังละสีไขจา ควรเล่าลาลองผ่อ หื้อฮู้ต่อกับต๋า สมปรารถนาใฝ่อ้าง จักได้ยิ่งแนบข้างดังหมาย ต๋นคำจ่ายกึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน จึงรีบนมัสก๋านก้มเกล้า ไขบอกเล่าละสี เอาไม้สีฟันดี บ่จ๊าไปยืนต่อหน้าผาจันทร์ เอาไม้สีฟันอันน้อยใส่ปากก้อยสีไป น้ำลายใสเต๋มปาก เจ้าก็ถมขากลงไป บนหินใหญ่บัดเดี่ยว มันก็เร็วกลับก๋ายเป๋นคนจายหนุ่มน้อย หน้าจื้นจ้อยมีวรรณา อัศจรรย์แต๊เล่า จายหนุ่มเนานั้นไส้ มันลุกได้แล้วนั่ง เจ้าสุญโญก็ฟั่งไปหา กำก๋าญาลูบไล้ บ่ตันได้ถามถ้อย เจ้าหนุ่มน้อยคำจาย ก็กลับก๋ายดังเก่า คือเป๋นหินเล่าเดิมที ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้สุญโญ มางืดใจ๋ตั๋วแต่เล่า มันจึงไต่เต้าคืนสู่ยังตี้อยู่ป้อละสี ไขกำดีโอกาสอภิวาททูลสา ว่าข้าแด่เจ้าบุญหนาตี้ไหว้ อันว่าไม้สีฟัน ข้ากระตำมันผ่อแล้ว สังว่ากราดแกล้วเป๋นจาย ดังข้าหมายเป๋นญิง บ่สมคะนิงใฝ่ห้อย แล้วยังกราดกร้อยเป๋นหิน บ่สมอาจีนสักหยาด ข้าไม่มาดเครื่องขี เจ้าละสีผู้เฒ่าฟังกำเล่าไขจา จึงไขขีญากล่าวถ้อย ว่าดูราเจ้าอ่อนอ้อยคำจาย แม้นเจ้าหมายใคร่ได้แม่ญิงไว้เป๋นเมีย ฮ่วมเฮือนเยียเดียวกั๋น เจ้าจุ่งปัน บอกกล่าววานขอญิงเฒ่าเฒ่ากระตำ จักสมกำใฝ่ห้อยกั๋น เจ้ายอดซอยสินใส ได้จ๋าไขบอกแล้ว เจ้าหน่อแก้วคนผ่าน ก็นมัสก๋านขาบไหว้พระบาทไท้ละสี ก็มีหั้นแลนา ถัดนั้นไปแถมเล่า เจ้าหน่อเนาสุญโญ ก็ปัดปัวค่ำเจ๊ากับต้านเจ้าละสี บ่หื้อเครื่องขีกั๋นอยาก บ่หื้อลำบากอันใด กะอันว่าเจ้าสินใสผู้เฒ่า เปียตี้เข้ามาแฝงกำตั๋วแฮง มารอดก็ได้โมยมอดมรณา ในดงนาป่าไม้ ส่วนว่าเจ้าสุญโญนั้นไส้คนผ่าน ก็กระตำก๋านเลิกซากต๋ามเก๊ารากประเพณี กั๋นบัวระมวลดี เมี้ยนจอดกาละตอดเติงตัน เจ้าก็พ่ายผันกราบรากหนีออกจากตี้อยู่ หมายมาสู่เมืองต๋น ย้อนกังวลป้อแม่อันเฒ่าแก่จรา จึงรีบไกลกล้าดันป่า ลัดพุ่มหญ้าเถาวัลย์ ก็กำพันไต่เต้าดันป่าเซาดงเร ยะถาและมีเมื่อใดดังอันตะตา ในกาละยามนั้นยังมี ราชสีห์ใหญ่ตั๋วเมีย มานอนหลับเสียจิ่มข้างตี้ฮ่มกว้าง ตี้ฮ่มไม้กว้างผาจันทร์ อ้ายสุญโญหันบ่จ๊า มันบ่กึ๊ดแน่กึ๊ดหลัง ก็เข้าเสพเมถุนยังราชสีห์ ผิดประเพณีแบบเบา ส่วนราชสีห์เฒ่ามันสะดุ้งสติฟุ้งตกใจ๋ มันอ้าปากไขร่ำร้องเสียงดังก้องดงรี ดังสายสุนีฟ้าผ่าได้ 105,000 หน หูมันจ๋นแล้วแหลก ตะดาดหูแตกขะจาย อ้ายสุญโญเลยต๋ายมวยม้างก๋างป่ากว้างดงตัน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงยังเศรษฐีเก่าผู้นึ่งใส่ บ้านอยู่ใต้ปุรี เมืองพรหมทัตมีข้างคอก อยู่บ้านนอกแดนไก๋ ฮิมดงไพรป่ากว้าง มีจื้ออ้างว่าปุตตะมะเศรษฐี เมียต๋ายหนีเสียจากลาละพรากเมินมา มีธิดาหน่อเนาแงมบ่เศร้า เป๋นญิงสองเปิงปิงหน่อน้อย มีจื้อซ้อยนามมาว่าสุจดา เป๋นเก๊าผู้น้องเนาจื้ออำมารา เจ้าสองขาขึ้นใหญ่ อายุไล่เลี่ยงกั๋น ผู้ปี้ผัน 18 ผู้น้องแขวดเป๋นตรา 17 ปี๋มาขวบเข้า ส่วนปี้เก๊านั้นใส่ใจ๋หมาดไหม้มัวดำ กระตำกรรมต่างบาปอันกระหยาบนานา ใค่ขี่ยากล่าวถ้อย โดยกำแจ้งป้อยบ่ดี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา เป๋นคนปาลาขี้คร้าน ก๋านตั้งบ้านจุอย่าง นางบ่จ้างอันใด กั๋นกิ๋นแล้วไปแอ่วสอด ต่อเต้ารอดยามวัน อยู่บ่อยู่เฮือนมันสักมื้อ แอ่วสอดยื้อไปมา แสวงหาตางถ้อยจ๋า คือกามคุณห้าใส่ตั๋ว บ่ห่อนกั๋วอบาย บ่ละอายเปิดหน้า ส่วนว่านางหน่อลาอำมารา นางมีอุตสาหะบากบั่น ขยันหมั่นก๋านงาน บ่นอนนานขี้คร้าน ปัดกวาดบ้านเฮือนดี เสื้อผ้ามีซักตาก ข้าวน้ำหากปัจจัยตี้ อาศัยยังจอด ต่อเต้ารอดตี้นอน มุ้งและหมอนเสื่อสาด ถ้วยจ๊อนถาดหม้อโถไห ข้าวของได้เครื่องใจ๊ เก็บเมียดไว้ใผมันบ่สูญก๋าน บ่สูญก๋านเรียราษฎร์ นางน้อยนาฏอำมารา ยังมีใจ๋คุณนาใฝ่ห้อย แก่ข้าข้อยญิงจาย มีใจ๋ผายโจมจื้น ฮู้ยกยื่น ยอปันยังหัวมัน ลูกไม้ของกิ๋นใจ๊ต๋ามมี ฮู้อันจุลีก้มเกล้า ยังคนแก่เฒ่าจรา ฮู้วงศาป้อแม่ ฮู้เฒ่าแก่ต๋านาย ฮู้สหายปี้น้อง ใจ๋อ่วงคองวงใหญ่ มีใจ๋ใส่เกื้อหนุน กระตำบุญใส่บาตร บ่ได้ขาดวันใด คนใก้ไก๋ใหญ่น้อย ตังข้าข้อยญิงจาย ต่างมีใจ๋ผายฮักขอด นางน้อยยอดอำรา ส่วนปิต๋าป้อเจ้าก็ฮักนางหน่อเนาเสมอต๋า นางสุจดาปี้เก๊า หันป้อเจ้าฮักน้อง ใจ๋อ่วงคองเหลือต๋น นางกังวลหลายหลาก ใจ๋นางหากริษยา พิจารณาใค่จอด นางกึ๊ดฮอดปันหมาย กั๋นว่าเมินหลายไปนา กูเตี้ยงต่ำจ๊าเคืองขี ย้อนสมบัติมีมากเต้า ต๋นป้อเจ้านั้นใส่ เตี้ยงยกไว้ปันน้อง กูบ่ได้ข้องอันใด นางคะนิงในบ่ขาด โกธาปาดในใจ๋บ่อาจไข กล่าวอู้หื้อใผฮู้ขีญาแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมาผูกถ้วนตี้สอง ปางเมื่อเข้าของเศรษฐีได้หายหนีกว่าจอย จึงถามลูกน้อยสายต๋า จักเป๋นสันใดจาใคร่ฮู้ ผูกนามีอยู่ดาฟัง ผูกนี้ยังไปแจ๋ง ก้อยฟังแท่งปายลุนแด่นา นิทธิตาก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังธรรมเตสนา สุวรรณพรหมมา จบไปแถมผูกนึ่ง อันเป๋นผูกตี้สอง ต่อจากตะวา ตี้ได้เตสน์เตสนาหื้อกับญาติโยมสาธุชนตังหลาย เรื่องราวหลังจากตี้สุญโญเจ้าได้ไปขอซื้อเอาค่าใจ๊ของป้อเศรษฐี ก็บ่มีใผใค่ไปอยู่ใค่ไปตวยสักคน เยียะใยบ่จ้างเยียะ ขี้ไร้สุญโญ ก็มากึ๊ดใจ๋ น้อยใจ๋ โขดใจ๋ตั๋วเก่า เมื่อได้ยินกำสบประมาท กำถ้อยกำจ๋าของแม่ญิงต๋าสีต๋าสาค่าใจ๊ ว่าบ่อยากใค่ได้สุญโญเนี่ยมาเป๋นผัวเป๋นกู้ มันก็พอได้ยินจาอี้ก็ฟั่งปิ๊กอะ ปิ๊กมาอยู่บ้าน ปิ๊กเข้าบ้านเข้าจอง ใจ๋ก็ยังกึ๊ดโขดอยู่ อกก็ยังเหมือนไฟปุ๊บปุ๊บปับปับ พิจารณาไปพิจารณาว่า โอ้ คนเฮานี่ ก็ต่างหลวงหลาย เปิ้นก็ต่างก็มีกู้มีผัวมีเมีย เป๋นจาใดหากูนี่ ก็ยังมาเซาะหายากแต๊ยากว่า ใค่ได้เมียใค่ได้กู้ข้าง ไปเซาะตี้ไหนพับไขว้ ก็บ่มีใผ คันจะอยู่ไปก็แก่ก็เฒ่า เขาก็จะเล่าหน้าจ่าขวัญว่า เออ กูเนี่ย รูปร่างหน้าต๋าบ่หล่อเหลาเอาก๋าน แม่ญิงตี้ไหนก็ปากั๋นก้าย ปากั๋นหน่ายหนี บ่มีใผยินดี ใค่มาอยู่เป๋นกู้เป๋นกีมสักคน กึ๊ดได้จาอี้ สุญโญเจ้าก็ว่า เอ เฮาควรตี้จะเอาตังหน้าเป๋นไปดีกว่าเนาะ กึ๊ดได้จาอั้นแล้วก็ไปหาป้อหาแม่ แล้วก็อู้จ๋าขอลาป้อลาแม่ อู้กำดีนะ ป้อแม่ตึงสองก็บอกว่า เออ ลูกเหย อันเกหาบ้านเฮานี่มีสะปะเหมือนกั๋นลูก คนก็มีจะนัก ญิงก็มีจะหลาย ก็ก้อยๆ พยายามไปก่าลูก เซาะไป หลังมันจะเป๋นของเฮา มันก็เป๋นก้า ถ้ามันบ่เป๋นก็ เจ้าสุญโญก็บ่ฟัง ขอลาขอป้อแม่เนี่ยป๋งปั๋น บ่เมินเนิ่นจ๊า ถ้าบ่ต๋ายเหียก่อน ก็จะได้ปิ๊กคืนมากราบมาไหว้ป้อเหมือนเก่า เมื่อป้อแม่ได้ยินจาอั้นก็อกตีบใจ๋ตันเหมือนกั๋นนะ ลูกใผใจ๋มันน่ะเนาะ ลูกเปิ้นเปิ้นก็ฮัก ลูกเฮาเฮาก็ฮัก ได้ยินลูกมากล่าวจาอี้ ห้ามลูกก็บ่ฟัง โอ้ ตึงสองก็น้ำต๋าย้อยล่ะ กึ๊ดตี้จะบอกหื้อลูก บอกว่า เออ ลูกเหย ตัดบั้นเอาเต๊อะ ก็ลูกจะผันจากบ้านจากจองไปอยู่แดนไก๋น่ะ จะไปเซาะหาลูกเมียเนี่ย โอ้ มันลำบากเน่อ แต่ถ้าลูกบ่ฟังก็ใค่ไปก็ต๋ามใจ๋เต๊อะ อั้นก็ ถ้าว่ามีแล้วจะใดก็ขอหื้อ ได้แล้วก็ขอหื้อเข้าใจ๋ปิ๊กมาเน่อ ป้อแม่ก็หวังจะเปิ้งเจ้าเนี่ย ยามแก่เฒ่าจะลามา จะไปหนีเข้าไปอยู่ตี้อื่นตี้ไก๋ ถ้าสมใจ๋จะใดก็เข้าใจ๋ปิ๊กมาเน่อ พอจาอี้แล้วได้ร่ำได้ลาป้อแม่แล้ว สุญโญก็เอาถงเข้าไต้เข้าถงแล้วก็ลาป้อลาแม่ จากนั้นก็เตียวเอาตังหน้าเป๋นไปเข้าดงป่าไม้ไป เหวผาตี้ไหนมีก็ก้อยเกาะก้อยไต่ไป ลางเตื้อก็ปะใส่หมีใส่เสือตั๋วใหญ่ตั๋วน้อย หัวปอกก้างนางนีในป่าเขา สุญโญเจ้าก็ดั้นด้นไปเรื่อยๆ ค่ำไหนก็นอนหั้น บางเตื้อก็ทำมาค่ำมาขึ้นนอนบนต้นไม้ปู้น จ๋นกระทั่งได้ 15 วัน เกิ่งเดือนเนาะ ไป 15 วันก็ไปฮอดไปเถิงยังเขตป้อฤๅษี ณ ตี้นั้นป้อฤๅษี ซึ่งมีจื้อว่าสิปปะวิจา ก็ได้บำเพ็งภาวนาอยู่อาสรมหั้น สุญโญไปฮู้ไปหันใส่อาสรมก็เข้าไปกราบไปไหว้ไปถามยังสิปปะวิจาเศรษฐี ถามเรื่องราวต่างๆ ถามความเป๋นอยู่ว่าตุ๊กข์ยากปานใดพ่อง ลูกไม้หัวมันมีก่อ สิงสาราสัตว์บ่มาข้องมาปานกา สิปปะวิจาก็ได้อันอู้ได้จ๋าหื้อ ว่า โอ้ อยู่นี่ก็ม่วนไป บำเพ็งภาวนาไป มีสิงสาราสัตว์หยังมาเบียดมาเบียนนะ จากนั้นก็ถามว่า ต้านลอเป๋นใผ ลุกตี้ไหน ไปจาใดมาจาใด สุญโญก็เล่าเรื่องราว บอกจื้อเสียงเรียงนาม อู้เรื่องราวต่างๆ หื้อฟัง พอฤๅษีได้ฟังจาอั้นก็บอกว่า โอ้ เรื่องเหล่านี้มันเป๋นเรื่องของบุญของกรรม เรื่องของบาปกรรมใผมัน บุญใผบุญมัน กู้ใผกู้มัน ตี้ได้สร้างได้สมมาเน่อ ตางตี้ดีแล้วต้านเจ้าบ่เท่าไปเซาะหา หมู่นั้นมันเป๋นกามตัณหาราคะเนี่ย ทำหื้อตุ๊กข์ใจ๋ ทำหื้อบ่สบาย จูมาบวชมาบำเพ็งจะอี้ดีกว่า อยู่ในป่าเขาลำเนาไพร เอาศีลธรรมกรรมฐานเป๋นสรณะเป๋นตี้เปิ้งอี้ดีกว่า สุญโญได้ฟังกำอธิบายของสิปปะวิจาฤๅษี ก็จิตใจ๋เย็นลง คล้อยต๋าม ก็เลยขออยู่ ฮับอยู่อุปถัมภ์อุปถากกับป้อฤๅษี จ๋นกระทั่งอยู่ไปอยู่มา เมินไปเมินมาก็ ป้อเศรษฐีก็หันคุณงามความดี แล้วก็ประกอบกับว่า เออ แหมเฮาตั๋วบ่เมินก็จะต้องจากไปต๋ามกฎกรรมธรรมชาติต๋ามวิบาก ก็เลยจะมอบอันของวิเศษตี้ประจ๋ำตนประจ๋ำตั๋วของป้อฤๅษีมาสืบมาหลายเจ้นละ ตั้งแต่ครูเก๊าครูป๋ายมาละ ได้แก่ไม้สีฟันวิเศษ ไม้สีฟันวิเศษ ก็ฮ้องเอาสุญโญมา แล้วก็บอกว่า เจ้าเหย เจ้าก็มาอยู่อุปถากเฮามาเหินเมินนานละ ป้อก็มีความสุขบานบั่นใจ๋ตั้งแต่ได้เจ้ามาอยู่เนี่ย ก็บ่มีหยังตี้จะหื้อ โอ้ ป้อมีไม้สีฟันวิเศษนี่เน่อ ไม้สีฟันวิเศษนี่เปิ้นบอกมาแต่ครูบาอาจ๋ารย์ว่าเป๋นขององค์อมรินทร์พระอินทร์เจ้าฟ้า เปิ้นเอามาปั๋นหื้อยังต๋นป้อครูเก๊าแต่เฒ่าแต่เดิมมาละ สืบต่อๆ กั๋นมา จ๋นกระทั่งมาเถิงเนี่ยป้อฤๅษีเนี่ย ป้อก็จะปั๋นต่อหื้อเจ้าเน่อ อันว่าไม้สีฟันเนี่ย มีคุณประโยชน์ หรือว่ามีของตี้เปิ้นใจ๊จ้องใจ๊ก็คือว่า เมื่อเจ้าผาถนาใค่ได้อันใดในโลกเนี่ย หื้อเจ้าเนี่ยไปใก้ก้อนบ่าหิน ก้อนผาตี้ใหญ่ๆ เน่อ แล้วก็เอาไม้สีฟันเนี่ยมาสี สีก็คือมาแปรงฟันนั่นนะ กันว่ามีน้ำลาย แล้วก็หื้อขากหื้อถมน้ำลายเนี่ยใส่บนหิน ก็จะสมกำกึ๊ดปรารถนา จากนั้นป้อฤๅษีก็เอาไม้สีฟันนี่หื้อ สุญโญก็ฮับแล้วก็ไหว้ซึ่งป้อฤๅษี พอได้อันไม้สีฟันแล้วก็มีจิตเจตนาสงสัย บ่ใค่เจื้อกำตี้ป้อฤๅษีบอกว่าไม้สีฟันเนี่ยมันจะมีสรรพคุณ มีคุณดังตี้ป้อฤๅษีพร่ำพรรณนาจี้บอก เออ ลองผ่อลอ มันจะแต๊อย่างป้อฤๅษีว่ากา กาว่าบ่แต๊ หื้อฮู้หื้อหันลอ เฮาสมปรารถนาใค่ได้แม่ญิงนะ จากเมื่อกึ๊ดได้จาอั้นแล้วก็ฟั่งก้มกราบลาป้อฤๅษี แล้วก็เอาไม้สีฟันเนี่ยไปยืนอยู่ปู๊นหน้าบ่าผา ไปเถิงเอาไปหน้าบ่าผาก็เอาไม้สีฟันเนี่ยใส่ปากก้อยๆ สีไป จ๋นน้ำลายเต๋มปาก ก็ถมน้ำลายลงไปบนบ่าหิน เออ บัดเดียวเดี๋ยวนั้น ก็กลับก๋ายเป๋นป้อจายหนุ่มป้อจายน้อย ผิวพรรณวรรณะดี มาปรากฏต่อหน้า มันก็ลุกได้แล้วก็นั่ง สุญโญก็ฟั่งไปหา ไปก๋ำไปกอบ ไปก๋ำไปเกาะลูบผ่อ บ่ตันได้ถาม บ่ตันได้หยังสักอย่าง หนุ่มน้อยคำจายก็กลับก๋ายเป๋นบ่าหินดังเก่า ในขณะนั้นสุญโญก็มางืดตั๋วเก่า เออ มันจะเยียะจาใด ก็ฟั่งปิ๊กไปหาป้อฤๅษี ไปถามว่า โอ้ ป้อฤๅษี อันว่าไม้สีฟันตี้ป้อเอาหื้อน่ะ ข้าก็กระตำต๋ามนั่นน่ะ แต่ว่าไปเป๋นป้อจายอะ แต่ข้าเจ้าข้านี่หมายข้าได้แม่ญิงนะ แต่ไปเป๋นป้อจายมันยังบ่สมใจ๋สักกำ แล้วก็กาดก้อยก๋ายเป๋นหิน บ่สมจิตสมใจ๋ บ่ได้อู้บ่ได้จ๋าสักอย่าง ป้อฤๅษีได้ฟังกำตี้สุญโญได้มาถามอย่างนั้น ก็บอกว่า เออ อันเจ้าเหย แม่นว่าเจ้าหมายใค่ได้แม่ญิงไว้เป๋นเมีย ก็หื้อปั๋นบอกกล่าววานขอแม่ญิง แม่ญิงตี้เฒ่าทาวมากระตำก็จะสมกำ แบบว่าหื้อแม่ญิงคนเฒ่าคนแก่ก่อนมาอู้มาจ๋า มันจะได้สมกำปรารถนา กันว่าใค่ได้อันใด ได้จ๋าขานบอกแล้วก็ พอฮู้จาอี้ก็เลยนบกราบไหว้ ก็หมายถึงว่า ถ้าใค่ได้แม่ญิงก็ต้องหื้อแม่ญิงมากล่าวตวยอีกอะ แล้วจากนั้นก็อยู่กับป้อฤๅษี ปัดปั๋วดูแลป้อฤๅษีไป จ๋นกระทั่งป้อฤๅษีก็ป๊นกรรมวิบากไป เถิงเวลาตี้จะต้องปัดต้องพรากต้องจาก เพราะว่าเปียธิโรคาก็เข้ามาเบียดเบียน สุดท้ายก็ต๋ายจากไป สุญโญเจ้าก็ได้กระตำก๋านเลิกซากของป้อเศรษฐี จ๋นเมี้ยนแล้วก็ จะได้ลาพราก จะได้ออกจากพระนรสี ปิ๊กไปสู่บ้านสู่เฮือนของตน เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังไปเน่อ ในต๋อนต่อไป วันพูก พูกตี้ 3 วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยสรุปหื้อฟังในต๋อนต่อไป เวลาก็เว้ยจะหมดลงละ วันนี้ก็ ก่อนจากกั๋นวันนี้ ก็ขอขอบคุณทุกท่านเน่อ ตี้ได้มาโมทนาสาธุ ได้มาร่วมบุญกุศลตวยกั๋น ตะวาเน่อ ตะวาขออนุโมทนาโยมแม่บัวคำ กำปูคาเน่อ โยมแม่ได้ส่งปัจจัยมาตางไปรษณีย์ ได้รับเรียบร้อยแล้วเน่อแม่บัวคำเน่อ สองซองเปิ้นส่งมาตะวา แล้วก็นอกจากนั้นขอขอบคุณกับโยมแม่เสงี่ยม จินมูล โยมแม่เสงี่ยม จินมูล บ้านเกาะก๋าง พร้อมกับด้วยคุณโยมนวรัตน์ จินมูล หรือว่าโยมเจ๊เปีย คุณโยมอมรชัย ได้นำเอาตุงปี๋ใหม่ ได้นำเอาไม้กวาด ได้นำข้าวป๋าอาหารมาร่วมถวายตะวา ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ เวลาเหลือน้อยเดียว ใผจะอู้จะจ๋า ใผจะแจ้งผลก๋านฮับฟังยามเจ๊าวันนี้ ใผฟังอยู่ตี้ไหนตางใดพ่อง ขอฟังเสียงส่งสัญญาณมาหน่อย ใผฟังตางใดพ่อง วันนี้บ่พร่ำมันนักละ เวลาเหลือแหมประมาณ 3-4 นาที จะเปิดหน้าไมค์หื้อได้อู้ได้จ๋ากั๋นเนาะ ใผจะร่วม ใผจะอู้จะเอ่ยตวยก็เข้ามาเน่อ ส่วนตี้ญาติโยมถามว่าไม้ก๊ำมีอยู่ก่อ มีอยู่เน่อ เหลือประมาณใก้จะหมดละ บ่เถิง 10 เล่มละ ใผจะฮ่วมเป๋นเจ้าภาพก็เจิญได้ แล้วก็ขอบคุณกับโยมแม่บัวแก้ว ชัยสาวงศ์เน่อ แม่บัวแก้ว ชัยสาวงศ์ ปูคา สันก๋ำแปง โยมแม่ได้ฝากอ้ายอุด ได้นำเอาบ่าป๊าวนึ่งถุง บ่าป๊าวน้ำหอมนะ นึ่งถุง 10 กว่าแก่น แล้วก็ได้ฝากปัจจัยมาร่วมทำบุญตานไม้ก๊ำตานทรายตวยเน่อ ก็ขอขอบคุณอนุโมทนาบุญกับแม่บัวแก้ว ชัยสาวงศ์ ปูคา สันก๋ำแปงตวยเน่อ เจริญปอน ไหว้สาต้านพระครู ฟังอยู่เน่อ ป้าแป๋นเน่อ บ้านตางมะกล้วย เออ ขอบคุณอนุโมทนาบุญเน่อแม่เน่อ สาธุ จากป้าแป๋ ป้าแป๋ ป้ากล้วย ฟังสัญญาณจากวัดหนองก๋าย ชัดเจนดี ขออนุโมทนาบุญ ขอบคุณเน่อ ตี้อื่นลอนอกจากป้าแป๋ มีไหนพ่อง ก็ว่ามีแค่ป้าแป๋ฟังคนเดียว หมู่นั้นดักปิ้ง มีก่อ ส่งเสียงหน่อย ขอแหมสักสองสามสาย แล้วจะได้ล่ำได้ลากั๋นยามเจ๊านี่ละ ถ้ามีสายเดียววันพูกก็จะเป๋นธรรมก้อมต่อเน่อ สุญโญนี่ก็อาทิตย์ไหนฟังเหียพุงก็เอาอะ เออ มันมีคนฟังหลายก็เตศน์อาทิตย์ละเตื้อก็เปาะ ถ้าหลายเข้ามาโละโละโละนี่มันจะลุกขวายก็บ่ได้หรอก เออ จะเป๋นได้ โอ้ เปิ้นฟังหลาย ถ้ามีคนเดียวนี่ก็ วันพูกก็ฟังธรรมก้อมสลับไป อาทิตย์หน้าก็ฟังผูกสามอะเนาะ เออ เด็กหญิงปานีฟังอยู่เจ้านะ อันนี้มันเป๋นหยังอะ เออ เออ อันนี้ตึง เออ อันนี้เปิ้นตึงรายงานตลอดอยู่ละ นึกว่าบ่เอาแล้วจะหื้อคนอื่นอี้ เอาแล้วก็บ่ ลบจื้อกั๋นเน่อ ก็ไปฮู้วันนั้นมาบ่หันนี่ก็เลยปอจะลบแล้วนะ ไปลบ เอาอยู่ เออ คือว่า เดี๋ยวนี้ละอ่อนมันเปิดเทอมกรกฎา ท่านอาจจะประมาณนั้นเนาะ แล้วค่อยเอาไปตานเนาะ เออ บ่ฮู้เตื้อมันจะได้รอบนะ บ้านเล่นบ่ได้แม่ก็จดไว้เนี่ยกะ ไม่เอาก็ไม่เป็นไร เอาก็ดี ไม่เอาก็ไม่เป็นไร เอาเจ้า เอา ก็ต้องเพิ่มแหมสองกะ เพราะว่ามันอันนั้นมันป้นไปแล้วดอก ต้องเพิ่มแหมแก่นไปสอง โห ตี้ดอกมันต้องออกกั๋นเนาะ เดี๋ยวไขปัญหาถูกก่อน เออ เจ้า เออ ขอบคุณเน่อ เจ้า สาธุ สาธุ เออ โยมแม่ปานี พญาไคหพล บ้านหนองแต้ง อ่ะ เอาละเนาะ อันนี้ใผแหม ฮัลโหล ฮัลโหล เออ เด็กหญิงบัวเงินกะ เจ้า เออ ฟังอยู่เน่อ สาธุ สาธุเน่อ เจ้า สาธุเจ้า แม่เฒ่าบัวเงิน บุญชัย แม่ริม วันนั้นเปิ้นเอาน้ำ เอาสตางค์มาตาน เอาดอกไม้มาตาน ดอกไม้ยังเปล่งปลั่งอยู่เน่อ แม่หม่อนเน่อ แม่เฒ่า ดอกไม้ก็งามดี วันนั้นมาตวยลูกบ่าว หลานบ่าว ก็อนุโมทนาขอบคุณตวย เอาละเนาะ ไม่มีใครโทรมาแล้วเนาะ มีสามคน ดีกว่าไม่มา พระพุทธพระธรรมมาจากป่าแป๋คน จากแดนใต้ก็แม่ปานี แล้วก็แม่เฒ่าบัวเงิน สามคน เตวดาสามต๋น เตวบุตรหายหมด วันนี้ขอนำรายการจากไปก่อนเนาะ อยู่ดีมีสุข มีโจคมีชัยเหมือนกั๋นเน่อ อายุมั่นขวัญยืน ป๊นจากภัยไก๋จากเวร โรคเข็ญ โรคฮ้า โรคห่า ขอหื้อไปไก๋ๆ เน่อ จะบ่ได้มาก้ำก๋ายราวี ญาติโยมศรัทธา ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ปอแล้ว บ่ต้องตะแล่ตะแล่ละ เวลาหมดละ จะไปแล้ว